성산 일출봉을 지나면 1번 코스의 종착지 광치기해변이 나타납니다. 아름다운 풍광을 자랑하는 광치기해변 광치기해변은 썰물 때 드넓은 안반지대가 펼쳐지는데 그 모습이 광야 같다고 하여 광치기라는 이름이 붙었습니다. 물이 빠져나간 후 너럿바위에 초록빛이 있길 드넓게 펼쳐진 푸른바다 그리고 붉은 태양의 다채로운 색깔은 광치기해변이 가진 매력입니다. 상점으로 가득한 도시의 해변과는 달리 자연 그대로의 모습을 간직한 광치기해변 어떠한 꾸밈 없는 그 모습이 더욱 아름답습니다. 가득한 도시의 해변 도시의 해변이 결제 샴푸 대각인먼저 을 해변이 다음 영상에서 만나요.